নিজর দোষর অভাব নাই, মাইনষর দোষ তোয়াইতে তোয়াইতে আঁরার জীবন শেষ অই যায়। হষ্ট ফাইয়্যন না হনো আঁর হতায়? আঁই সিরিঙ্গা মারি দি, সিরিঙ্গা হই দিয়ান হনো গিয়া হষ্ট অর না অনারাত্তুন? এবেলাইয়ুন। ফেল গইত্তো চন নাকি ফাস গইত্তো চন? জাহান্নাম চন না জান্নাত চন? অফবিত্র চন না ফবিত্র চন? আল্লারে নারাজ গইত্তো চন না খুশি গইত্তো চন? এই হতায় যুদি একমত অয়, তার মানে আঁরাত্তু কিছু হাজ গরন ফরিবো, কিছু হাজ বাদ দন ফরিবো। এই হতাত রাজি আছন না গেছন? কিছু হাজ গরন ফরিবো, কিছু হাজ বাদ দন ফরিবো। রাজি আছন না? ভাইয়া, ফিছদি হন, রাজি আছন না? আর যারা দুনিয়াত আজীবন থাই যাইবেন, অনারাত্তুন কিছু গরন ফইত্তো ন, অনরা থাই যন। আঁরা তো যাইয়ুম হবরত, এতল্লা আঁরা এক্কানা পরিবর্তন অইবার চেষ্টা গরির দে রে ও ভাই। এবেলাইয়ুন। আল্লায় হদ্দে, তোরা মনে গইজ্জো যে আঁই শুধু এবাদতল্লাই বানাই? ন, ন। আর এক্কান জিনিস আছে, যিয়ান আঁই এই সৃষ্টি মানুষর ভিতর দিয়ুম। ইন তোরা ফেরেস্তার ভিতর নাই। ভাই, আর এক্কানা জোরে হন না। জিব্রাইলে হদ্দে, ও আল্লাহ, এন কি আছে? আঁত্তু চন ফরিবো। আঁরার গুনাহ আছে না? আঁই আস্তে আস্তে হইয়ুম নি, অনরা এক্কানা জোরে জোরে হইয়ুন। আঁরার গুনাহ আছে না? ফেরেস্তার গুনাহ? তো এই ক্ষেত্রে ইতারা আঁরাত্তুন দামি ন না? এন্ডে আছে না? অনর এন্ডে তাইলে অনে হইবেন দেরি। এন্ডে আছে না? এন্ডে আছে না? ইবার হনো গুনাহ আছে না? ইবার হনো গুনাহ আছে না? কিন্তু ইতার গুনাহ। আল্লায় কেন দামি বানাইয়্যে অনরা হইত্তারন নি? ওই গুনাহ ছাড়া উনুরে ডিউটিত লাগাই দিয়ে দে, অনর ডিউটি গরের দে। কেনগরি বুঝাইতাম, কেনগরি বুঝাইতাম? যুনুর গুনাহ নাই, আল্লাহ উনুরে অনর মতন বান্দা, আঁর মতো গুনাহগার বান্দার ডিউটিত লাগাই দিয়ে দে, ইতার ডিউটি গর। এবেলা অনরা একবার হন সুবহানাল্লাহ। বিল্লাহ হন না? অনর ডিউটি ইবে গরের দে। অনর ডিউটি ইবে গরের দে। অনত্তুন ইবে ডিউটি গরন ন ফরের। এবেলা ফেরেস্তা হদ্দে, মওলা, আজীবন দেইলাম দে আসামি সবসময় ফিছদি থাহে, বিনা অপরাধী সামনে থাহে। ইবে হন্ডইল্যা সৃষ্টি, গুনাহ গরে, সামনে থাহে? সুবহানাল্লাহ, আর এক্কানা জোরে হইবেন না? বদ্দা আজি এক্কান হতা হই, প্রেম ন বুঝিলে কিচ্ছু নাই। পুরা সৃষ্টি জগৎ বেগ্গিন অইলদে উগ্গুয়া শব্দ প্রেম। আবার প্রেম মানে ইবেত্তুন হাডিয়েরে বয়ফ্রেন্ড, গার্লফ্রেন্ডত লাগাই ন দিয়ো ভাই, আরেক ঝামেলাত আছি আঁই। আঁই হতা হইতাম গেলে বাদে ঝামেলা, হন হতারে হন্দি লই যাই আগ ফিছ গরি ফেলাই আঁই হই ন ফারি। কিন্তু যেত্তে ফলাই উডি যায়গই, এত্তে আবার ডাইন বাম ন চাই হোয়াত থাহি দি। ইজ্জত দনর মালিক হন? আর এক্কানা জোরে। ইয়া অনরা ইন, অনাত্তু হনো বিরক্ত লাগের না? কিন্তু এই ফেসবুক যুন লাইভ দিয়ে উনুত যাইয়েরে চন, বউত জনে গালাগালি গরের, বউত জনে হদ্দে ইন টাইম নষ্ট গরের, বউত জনে হদ্দে এন গরের, বউত জনে হদ্দে এন গরের। ইতারা কিল্লা হর হইত্তারন নি? ইতারা তো আঁরার এই পরিবেশ ন বুঝের। এতল্লাই চোখে চন, চোখে বুঝন, চাইয়েরে বুঝন আলাদা। ফেসবুক, ইউটিউবত ভিডিও চাই বুঝন আলাদা। আঁরার এন্ডে কি চলের, ইয়ান আর ফেসবুক, ইউটিউবে লাইভে হনোদিন বুঝিবো না। এতল্লা হই দিও ভাই, অন্য দোষ ধরি নিজর গুনাহ ন বাড়াইয়ো। কারণ হায়াত এব্বের অদ্দক শেষ, বাকি আছে দে অদ্দক। আল্লায় আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। নিজে বাঁচিলে, ওমা, সিটিংগে আছে তো পাঁচ ছয় জন। চাই হই ফেলাও ভাই, নিজে বাঁচিলে, নিজে বাঁচিলে। আল্লাহ হই দিয়েন কোরআনত, কু আনফুসাকুম, আগে নিজে বাঁচ। সুবহানাল্লাহ। সিটিংগা হতা, ইবা কোরআনর হতা, ইবারে হই দেরি নিজে, নিজে বাঁচিলে। এবেলা ইউন আঁই আস্তে আস্তে হই, অনরা এক্কানা বুঝিবেন। জিব্রাইল ফেরেস্তা আল্লার হাছে অনুমতি তোয়াইয়্যে, ও আল্লাহ, আঁরে উগ্গুয়া মন মতো সিজদা দিবার তৌফিক দঅ না, সুযোগ দঅ না। আল্লাহ হদ্দে দেছো না। সুবহানাল্লাহ, যত জোরে জোরে হইবেন, তত বেশি সোয়াব। কিল্লা হইতারে নি, শয়তানর গালত জুতার বাড়ি ফরে এত্তে। বান্দা যেত্তে রবর প্রশংসা গরে, গোস্সা অদে হনে? আরো জোরে হঅ না। ইতার আশেপাশে আছে না নাই? উনের না ন উনের? তো ইতারে তার ধরি ন ফাইত্তে লাগবো ফিডিবেল্লাই, অন্তত সুবহানাল্লাহ হই হই লগবো, গুতো মারো না। স্যার, এক্কানা জোরে হঅ। জিব্রাইল ফেরেস্তা হদ্দে, ফেরেস্তার সর্দার, আল্লাহ আঁরে উগ্গুয়া সিজদা দিবার তৌফিক দঅ। হারন আঁই জিব্রাইল যতই নিষ্পাপ অই না কেন, তুঁই দয়া ন গইল্লে আঁই হামর হাম কিচ্ছু গরিত ফাইত্তাম ন। তুঁই এক্কানা দয়া গরো, আঁই উগ্গা যেন সিজদা দিই। এবার জিব্রাইল ফেরেশতা আপন নিয়মে আল্লার দরবারত সিজদাত ফরি গিয়ে। এক সিজদাত 70,000 বছর গিয়ে গই। ভাই, আর এক্কানা জোরে হন। জিব্রাইল ফেরেশতার সর্দারে আল্লার দরবারত আল্লাল্লাই সিজদা দিয়ে দে, এক সিজদাত 70,000 বছর গিয়ে গই। হবর? হবর? সিজদা দি উডিয়েরে আল্লারে হদ্দে, ও আল্লাহ, মনত এক্কান ফশ্ন আইস্যে দে, হইয়ুম না? আল্লাহ হদ্দে, হঅ না ওয়া জিব্রাইল, কি হইবে? আইচ্ছা আল্লাহ, আঁই যে আজি এইল্লা সিজদা দিই, আঁর নান সিজদা ফেরেশতা অক্কলর ভিতর আর কেউ দিয়ে না? আল্লাহ হদ্দে, না, এইল্লা তো সিজদা কেউ। জিব্রাইলে মনে মনে হদ্দে, তইলে আঁই এক নম্বরত গেই গই। তইলে আঁর র‍্যাঙ্কিং এহন এক নম্বর। হারন ইতারা ফতিযোগিতা গইত্তো দে হনে হত বেশি আল্লারে খুশি গরিত ফারে। ঠিক আছে না বাজি? আঁর রোল নম্বর 1। আল্লায় হদ্দে, ও জিব্রাইল, এত বেশি খুশি ন অইয়ো। উগ্গা সৃষ্টি আইয়ির। আঁর এনে হতা হইতে গলা ফাটি যার গই, অনরা তো নঅর, অনরা এক্কানা জোরে জোরে সুবহানাল্লাহ হন না। ও জিব্রাইল, উগ্গা সৃষ্টি আইয়ির, এই সৃষ্টির ভিতরে উগ্গা নবী আইয়ির, যিবা ইমামুল আম্বিয়া অইবো, রহমাতুল্লিল আলামিন অইবো, শফিউল মুজনিবিন অইবো, রহমাতুল্লিল আলামিন অইবো। এই নবীর কিছু কুনতুম খায়রা উম্মত অইবো। ওই উম্মতর উগ্গা সিজদার সামনে তুঁই জিব্রাইল সিজদাও তোয়াই ফাইতা ন। আল্লাহ ইবা হইয়ে দে হারার হতা? জোরে হন না। তইলে সুযোগ দিই না? আঁরা গাধা অক্কল ন বুঝি দি, এতল্লা সিজদা ইবা ন দিদ্দি। ন জানি দি ন, ন বুঝি দি। সিজদা দিলে দাম কি বেগ্গুনে জানে। ভাইয়া মাতন না এক্কানা। কিন্তু ইবার গুরুত্ব ন বুঝি দি, এতল্লা সিজদা ইবা দিত ন ফারি দি। হাইয়া আলাস সালাহ, ডাহের নি? কিরে বদ্দা, হন্ডে যর? আইর, আইর, কেন চার দোয়ানত যাইদ্দে। তো মসজিদর সামনে যদ্দে আগে নামাজ সাম ফরি ফেলাসু না। তোর গান তুই চা, আঁই আইর। তো নামাজ ন ফইল্লে গুনা দে ইয়ান আঁর বদ্দা জানে না ন জানে? তারফরে ন ফরের কা? ন বুঝে দে। তইলে বদ্দা জানন আলাদা। আঁই ফকেটর মইধ্যে বোম উগ্গা আইন্নি বাজি, আবাজ আর উগ্গা ছুড় অইলে আঁই কিন্তু মারিয়েরে দে ইন্দি। কেনে জোরে হন, জানন আলাদা। সংসার ভাঙে দে কি ন তাইলে? বুঝ ন তাইলে। জামাই বউর মইধ্যে অনরা যিবা হন আন্ডারস্ট্যান্ডিং, ইবা এরি। জামাই বউ বুতর বুঝ ন তাইলে সম্পর্ক, বন্ধু বন্ধু বুতর বুঝ ন তাইলে সম্পর্ক, ভাই ভাইয়ের ভিতর বুঝ ন তাইলে সম্পর্ক। তইলে বুঝসান অইলদে মেইন জিনিস। অ বদ্দা, বুঝসান অইলদে কি জিনিস? এদ্দুর কি ক্লিয়ার অইয়্যে না? জোরে মাতন ফরিবো, এদ্দুর কি ক্লিয়ার অইয়্যে না? আল্লায় আঁরারে নিয়ামত লইবার তৌফিক দান গরক। জিব্রাইলরে আল্লায় হদ্দে, আঁর নবীর উম্মত অক্কলে উগ্গা দিবো দে উগ্গা। ইবা তোর ঘরে ছাড়াই যাইবো গই। তো জিব্রাইলে হদ্দে, আল্লাহ, ইতারা হন? হদ্দে ইতারা ভিআইপি। আঁরার হতা হদ্দে আল্লাহ, আঁরা সুবহানাল্লাহ ন হইর। ইয়া অইল্লা হাম্মান। আল্লায় হদ্দে ইতারা VIP, very important person. আল্লাহ, ইতারা হন্ডে? হদ্দে আইবো। আল্লাহ, হত্তে আইবো? হদ্দে শেষ নবী যেত্তে আইবো। আর কেনে জোরে হন না। জিব্রাইলে হদ্দে, আল্লাহ, এই যে আঁই তোঁয়ারে ডাহির, তুঁই আঁর ডাকে সাড়া দিতা লাইগ্গো। আঁর ঘর দিয়ো দে তুঁই সিদরাতুল মুনতাহা। বদ্দা এক্কানা খিয়াল গরিবেন। মনে গরন মেডিত্তুন ফথম আসমানত যাইতে 500 বছর। ফথম আসমানত্তুন দ্বিতীয় আসমানত যাইতে 500 বছর। তইলে সাত আসমান যাইতে 5 সাতা, ওয়া অঙ্ক ফারন দিন হই ফেলন না, 5 সাতা প্রায় হত বছর? প্রায় 3500 বছর। ও আল্লাহ, এর বউত উঅরে তুঁই। আঁই যে তোঁয়ারে যে জাগাত্তুন ডাহি, তুঁই উত্তর দিতা লাইগ্গো। ইয়ান তো আঁরে বউত বড় দয়া গইজ্জো। আর এক্কানা জোরে হন না। তুঁই তো ইয়ান আঁরে বউত বড় দয়া গইজ্জো। আচ্ছা আল্লাহ, ইল্লা কি আর কেউরে সুযোগ দিবা না? সুবহানাল্লাহ হন না, আর এক্কানা জোরে। ইল্লা কি আর কেউরে সুযোগ দিবা না? এত হাঁসত্তুন ডাহিলে, এত হাঁসিবেত্তুন ডাহিবাল্লা সুযোগ দিবা না? আল্লায় হদ্দে, ওডা তুই খুশি নইস। আঁর উগ্গা সৃষ্টি আইয়্যের। স্কুল কলেজর ভার্সিটির ভাই অক্কল এক্কানা খিয়াল গরিবেন, আঁরে ভুল অইলে এক্কানা শুধরাই দিবেন, হারন এই জাগাত আঁই বড় মূর্খ। আল্লাহর সমস্ত সৃষ্টি জগতর ভিতরে যত সৃষ্টি আছে, এন্ডে ভুতুর উগ্গা সৃষ্টির নাম সূর্য। আর আঁরা যে জগতত আছি, যে জাগাত আছি, ইবার নাম অইলদে পৃথিবী। পৃথিবী ডাইনেও চাইলেও বউত বড়, বামেও চাইলেও বউত বড়, সামনেও বউত বড়, ফিছনেও বউত বড়, ইঞ্চি টেপ দি মাপিলে ইঞ্চি টেপ শেষ অই যাইবো, এত বড়। কিন্তু এই পৃথিবীরে যদি সূর্যর সামনে রাহন, তো বিজ্ঞানী অক্কলে হদ্দে 13 লক্ষ পৃথিবী এক জাগাত গইল্লে যত বড় অইবো, সূর্য হেলা এত। ইয়েন উনিয়েরে আঁরা যেত্তে দোলাইর মানুষ অবাক অই গেই। বিজ্ঞানী অক্কলে হদ্দে এত অবাক নয়, সূর্যত্তুনও বড় বড়, সূর্যরে গিলে হাই ফেলাইবো দিল্লা গ্রহ আছে। এবার বিজ্ঞানী অক্কলে ভাবেদ্দে, অবুক আল্লায় হত কিছু বানাই রাইক্যে, ইন আল্লায় ভালা জানে, ইন আঁরা জানিত ফাইত্তাম ন, কম্পিউটার ফক্ষে তোয়ানো সম্ভবপর নয়, ডঁর গরি হন না সুবহান। এদিন সৃষ্টির ভিতর উগ্গার নাম পৃথিবী। সুবহানাল্লাহ জোরে হন। এই পৃথিবীর এদিন মহাদেশর এক্কান মহাদেশ এশিয়া। এশিয়া মহাদেশর এদিন দেশর নাম এক্কান বাংলাদেশ। বাংলাদেশর এদিন জেলার এক্কান জেলা চট্টগ্রাম। চট্টগ্রামর এদিন থানার এক্কান থানা। জোরে হন না। হাটহাজারীর এদিন গ্রামর এক্কান গ্রাম। আরো জোরে, আরো জোরে। পূর্ব ধলই কি? পূর্ব ধলই, ঠিক আছে না? পূর্ব ধলইর এদিন গ্রামর ভিতর এক্কান গ্রাম। হাদুরকিলুর এদিন জাগার ভিতর এক্কান জাগা। এই ইয়ানর নাম হন না, ইয়ান কি মাঠ, মাঠ, হন না কি? মাঠ, মাঠ। এই মাঠর এদিন জাগার ভিতর অনে এক্কান জাগাত বই থাইক্কন দে। এবার সূর্যর সামনে অনরে তোয়াইয়ো ফাইতো ন, আঁরে তোয়াইয়ো ফাইতো ন। কিন্তু আল্লায় হদ্দে, জিব্রাইল, তুই খুশি নইস? সূরা বাকারা, আয়াত নাম্বার 186, 186। আল্লাহ হদ্দে, "وإذا سألك عبادي عني فإني قريب।" ও রসুল, অনর হাছে যদি আঁর বান্দা অক্কল যাইয়েরে আঁই হন্ডে ফুছার গরে, অনে ইতারারে হইবেন দে, "أني قريب।" ও আল্লাহর বান্দা অক্কল, তোরা টেনশন ন গরিস, তোরার আল্লাহ তোরার হাছেই আছে, ডাহিলেই উত্তর দিবো। কেনগরি বুঝাইতাম, আঁই কেনগরি বুঝাইতাম? এদিন সৃষ্টির ভিতর এক্কান সৃষ্টি পৃথিবী, পৃথিবীর এদিন মহাদেশর এক্কান দেশ এশিয়া, এশিয়ার এতগুন দেশর ভিতর এক্কান দেশ বাংলাদেশ, বাংলাদেশর ভিতর সিটাং, সিটাংর ভিতর হাটহাজারী, হাটহাজারীর ভিতর দোলইর, দোলইর ভিতর এই মাঠ, মাঠর এই হোনাত বই থাইক্কন দে অনে। এবেলা অনে ইত্তুন যেত্তে হইতে লাইগ্গুন, আল্লাহ, আল্লাহ অন্ডত্তুন উত্তর দেদ্দে, ও আঁর বান্দা। আর এক্কানা জোরে হন না বাজি। জিব্রাইলে হদ্দে, মাইল্লে ফিরের, আঁই এত হাজার বছর ফার অইয়েরে, এত হাছে যাইয়েরে ডাহির উত্তর ফাই দি। আর ইতে নাট্টর ঘরর ফট্টো। সিডেঙ্গা হতা আরি। আর ইতে নাট্টর ঘরর ফট্টো, নাই হঅরর ঢক, নাই চেয়ারার ঢক। ইতে এক হোনাত্তুন বই বই আল্লাহ যতবার ডাইক্যে, আল্লাহ ততবার উত্তর দিয়ে। এ তুই হন রে? বুঝিবাল্লা হদ্দে, জিব্রাইলে হদ্দে, তুই হন? আঁত্তুনও দামি অই গিয়স যে। ও তুই হন রে? আঁত্তুন স্পেশাল অই গিয়স যে। আঁত্তুন এন্ডে যাই ডাহন ফরে, তুই এন্ডেত্তুন ডাহিলে উত্তর দে। তই এই দোলাইর উগ্গো, এই মানুষ ইবা হদ্দে, আঁই কিছু ন, আঁই গুনাগার, আঁই পাপী, আঁই অপরাধী। তারফরও আঁই ডাহিদ্দে আল্লাহ সাড়া কিল্লা দের হইত ফারস নি? হারন আঁই শুধু আব্দুল্লাহ নয়, আঁর নামর আগে মুহাম্মদ আছে, আঁই মোস্তফা নবীর উম্মত। শুধু নবীর উম্মত অনর হারনে। সুবহানাল্লাহ হন না। সাউন্ড বক্স এক্কানা ঠিক গইল্লে আঁই বেশি খুশি, আঁর গলা হাই ফেলার ও ভাই। এক্কানা চেষ্টা গরন না বাজি। আঁর হতা হইতে হষ্ট অদ্দে অনরা বুঝতে লাইগ্গুন ফানলার। তাল্লা হইদ্দে সাউন্ড বক্স এক্কানা ঠিক গইল্লে অনত্তুন যদি হষ্ট ন অয় আর কি। এবার এক্কানা খিয়াল গরন। আল্লায় হদ্দে শুধু আঁর নবীর উম্মত অইয়্যে, তাইলে তোরে দাম দিয়ে দি। এবার হন, আঁরা কি নরমাল গেস্ট না ভিআইপি? জোরে হন না। এবার বউত অনুষ্ঠানর মধ্যে ভিআইপি সিট আছে না? তো ভিআইপিত্তুন বিভিন্ন বদঅভ্যাস আছে না? কিন্তু বদঅভ্যাস থাইলেও ভিআইপি যেত্তে নিজর যোগ্যতা সম্মান বুঝি ফেলায়, অইল্যা অনুষ্ঠানত যায়, ইবা এই বদঅভ্যাস ইন গরে না? হন না? হায় না? কিয়া? আঁই ভিআইপি ন না? তো অন্ডে তো হাইয়ো, এন্ডে কেন হাইতে লাইগ্গো? হদ্দে আঁই জাগা বুঝি। ভাইয়া, সাবধান, খেয়াল গরিবি, আঁই জাগা বুঝি। আঁই নিজর সম্মান বুঝি। ও নবী মুস্তফার উম্মত, যেদিন না আঁরা আঁরার সম্মান বুঝি ফেলাইয়ুম, এদিন না আঁরা অইল্যা অই যাইয়ুম। ওই আঁরা ন বুঝির দে, এই এতাল্লাই। গুরা ফোয়ারে আইফোন দিলে যেইল্যা মুতি দেয়। ইতে কি জানে কিডনি বেচি আইন্নি না কি বেচি আইন্নি? ইতে হদ্দে ফাই লাইট জ্বললি, ফঁ মারি দি। বাফে আইয়েরে হদ্দে, "ও ফুত, কেন গল্লি দে তুই?" মায়ে হদ্দে, "ইতারে গাইল দি লাভ কি? বেকুফে তো তুঁই এনা গইজ্জো। গুরা ফোয়ারে তো তুঁই আইফোন কিল্লাই দিয়ো দে? ইতারে 3310 উগ্গা ধরাই দিতে ইয়া অইতো।" হতা কি বুঝত আইস্যে না? তইলে জাননও ফরিবো, বুঝনও ফরিবো। যেদিন্নাত্তুন আঁরা নামাজর মর্ম বুঝি ফেলাইয়ুম, এদিন্নাত ফত্যেক সিজদা নূর অইবো, ফত্যেক তেলাওয়াত নূর অইবো, ফত্যেক সিজদা নূর অইবো, ফত্যেক জিকির, সুবহানাল্লাহ হন না, ফত্যেক জিকির নূর অইবো, ফত্যেক উডন নূর অইবো, ফত্যেক বইয়ন নূর অইবো, ফত্যেক রোজা নূর অইবো, সেহরি নূর অইবো, ইফতার নূর অইবো, তাওয়াফ নূর অইবো, লাব্বাইক আল্লাহুম্মা লাব্বাইক নূর অই যাইবো, রাব্বানা আতিনা ফিদ দুনিয়া নূর অই যাইবো। ওই নূর ইন থাইবো হন্ডে? কলবর ভিতরে থাইবো। কলব হন্ডে? যেন্ডে হিংসা থাহে, যেত্তে নূর ঢুকিবো, হিংসা বাইর অই যাইবো, যেত্তে নূর ঢুকিবো, অহংকার বাইর অই যাইবো, যেত্তে নূর ঢুকিবো, আমিত্ব বাইর অই যাইবো, যেত্তে নূর ঢুকিবো, শয়তান বাইর অই যাইবো, অনে আল্লাহর ওলি অই যাইবেন। ইবা অইলদে সিস্টেম। আঁর হতায় হষ্ট ফাইলে মাফ গরি দিয়ুন বাজি। আঁই অনারার বিপক্ষেও ন, আঁর পক্ষেও ন। আঁই শয়তানর বিপক্ষে, ফেরেস্তার পক্ষে, নফসর বিপক্ষে, কলবর পক্ষে। এবার হন, ফাস গইত্তো চন না ফেল গইত্তো চন? আঁর প্রধান অতিথি ভাই ইয়ুত আছে, আলেম ওলামা ইয়ুত আছে, আঁর আলেম ওলামা ইয়ুত আছে, ইতারা শুধু চাই থাইবো দে, অনারা এক্কান উত্তর দিবেন, ফারিবেন না ইনশাআল্লাহ? কেউত্তুন বিরক্ত লাগিলে যাইগ্গই ফারন, সমস্যা নাই। হারন একজন আশেক লক্ষ মানুষত্তুন ভারী অই যায় ও ভাই। উগ্গুয়া আশেক লক্ষ মানুষত্তুনও ভারী অই যায়। বদ্দা, আঁর গলা শেষ অই গিয়ে, আঁরে এক্কানা কুসুম গরম ফানি যুদি অনারা দিত ফারন হষ্ট ন অইলে, কুসুম গরম ফানি বেশি ভালা অইবো। ইল্লে গরি গলা হাই ফেলাইবো দে ইন বুঝিত ন ফারি। আচ্ছা, এক্কানা খেয়াল গরন। আঁরার দেহর ভুতর চুল আছে না? চুল নাই? আচ্ছা, যারা টাক মাথা ইতারা ন মাইত্তো ভাই, চুল আছে দে ইতারা হঅ। আঁরার দেহত চুল আছে না? হান আছে না? নাক আছে না? দাঁত আছে না? জিব্বা আছে না? আত আছে না? আঁডু আছে না? ফেট আছে না? কলব আছে না? এবার আঁই হইয়ুম, অনরা শুধু বুঝি বুঝি হইবেন দে আল্লাহর লয় সম্পর্ক আছে নাকি নাই? উত্তর এহন ন দ্দুন, আগে ভাবন। আঁরার নকুর লয় আল্লাহর লয় হনো সম্পর্ক? আঁরার অঁলর লয় আল্লাহর লয় হনো সম্পর্ক? ভাইয়া, জোরে হন ফরিবো। আঁরার আতর লয় আল্লাহর হনো সম্পর্ক? আঁরার বাহুর লয় আল্লাহর হনো সম্পর্ক? আঁরার ফেডর লয় আল্লাহর লয় সম্পর্ক? আঁরার হানর লয় আল্লাহর হনো সম্পর্ক? আঁরার দাঁতর লয় আল্লাহর হনো সম্পর্ক? আঁরার মনর লয় আল্লাহর হনো সম্পর্ক? আঁই ন উনি, ন উনি। আরেক্কানা জোরে হন না। আরেক্কানা জোরে। তইলে অনর ইমানে হদ্দে, অনর বিশ্বাসে হদ্দে, অনর জ্ঞানে হদ্দে, অনর ঠেঙত্তুন মাথার চুল ফইয্যন্ত হনো জাগার লয় অনর রবর লয় কানেকশন থক ন থক, এক্কান জাগা আছে। কি ডিস্টার্ব অইয়্যে না হনো? কি? লবণ ফানি না? গরম ফানি? হাইয়ুম না এক্কানা? বিসমিল্লাহ। আজি ফলাই উঠ্যিল কিন্তু। একবার হন আলহামদুলিল্লাহ। এই হতার কি আর হনো দ্বিমত আছে না? আঁরার ফুরা দেহর ভুতরে এক্কান জাগা আছে, যিয়ানল্লা আল্লাহ আল্লাহ ডাইরেক্ট কি আছে? এই জাগা ইয়ানর নাম কি? কলব, জোরে হন, এই জাগার নাম কি? এই জাগার নাম কি? এই জাগার নাম কি? এবার শয়তানে আঁরারে জান্নাতত লই যাইতো চার না জাহান্নামত? ভাইয়া জোরে হন না। তইলে ইতে কি হাত গুটাই বই থাইক্কে নাকি কিছু হাম গরের? আচ্ছা, আঁই হইয়ুম, অনরা হইবেন দে ইন কি ফেরেস্তার জিনিস না শয়তানর জিনিস, অনরা হইবেন দে। ভালা হাজ গরন। জোরে, জোরে, জোরে। মাইনষর উপকার গরন। মাইনষরে ভাত হাবন। মাইনষরে ফানি হাবন। মাইনষর নামে বদনাম গরন। হিংসে গরন, অহংকার গরন, লোভ গরন, আমিত্ব গরন, মাইনষর গাত আত তুলন, মাইনষর নামে মামলা দন, মাইনষর নামে বদনাম গরন, মাইনষর নামে বনি দন, মাইনষর রাস্তা বন্ধ গরি দন, মাইনষর হাজা বন্ধ গরি দন। তইলে ইন অইলদে শয়তানর, উইন অইলদে ফেরেস্তার। এবার দুনো হাম গরিদ্দে হনে? আঁরা। এবার সত্যি গরি হন চাই, আত আগে চলে না মন আগে চলে? আঁই ন হইয়ুম, অনরা হইবেন। তার মানে হিংসে ইন শয়তানর, হিংসে অনর দেহত মইধ্যে শয়তানে রাইক্কে হন্ডে, হানত? আতত? জোরে হন না। আঁডুত, আঁডুত। ফেডত, ফেডত। রাইক্কে হন্ডে? আরো জোরে। এবার শয়তানরে প্রশ্ন গরো, কিরে বেডা? এদিন জায়গা থাকতে তোর হারাপ জিনিস ইন আঁর এন্ডে কা ঢুকাইয়ুস? ইতার মনত হিংসা বেশি। শব্দ খেয়াল গইজ্জো, ইতার মনত হিংসা বেশি। অবুক, ইতার মনত যে লোভ। হন্ডে, হন্ডে, হন্ডে? তো মন ঘর ইয়ান হার? জোরে হন না। ইয়ান হার জিনিস ঢুকি থাইক্কে দে? এবার শয়তানরে উগ্গা মিস কল মারি ফুছার গরো না, ওডো, এন্ডে বউত জাগা আছিল তো। ইন এন্ডে রাখতি? হদ্দে এন্ডে ন রাহি। আঁর হাম তোরে জাহান্নামত লই যন। আশা গরি বউত কিছু মিল, অনরা নিজেরাই তোয়াই ফাইবেন। আর তো হন ফাইতো ন। অনরা অঙ্ক মিলাইলে 2 যোগ 2। বাস, আঁই শুধু 2 যোগ 2 হইদ্দি, 4 গিয়ে না, অনরা বুঝি ফেলাইবেন। ওডো, ইন আঁরে কিল্লাই দিয়ুস দে? হদ্দে তোরার হারনে আঁই জাহান্নামি অই দি, এহেলা যাইতাম ন, তোরারে লই যাইয়ুম দে। আঁরা হইদ্দি কেনে লই যাবি? হদ্দে তোর ভিতরে আল্লাহর অপছন্দর জিনিস বেগ্গিন ঢুকাই দিয়েরে তোরে আল্লাহর হাছে কালার বানাইয়ুম। এবার আঁরা ফুছার গইল্লাম দে কি ঢুকাবি? হদ্দে হিংসে, অহংকার, লোভ, আমিত্ব, বিদ্বেষ, ফসাদ, ঝগড়া, গীবত, ইন বেগ্গিন ঢুকাই দিয়ুম দে। আঁরা রাবি হন্ডে? ইতে হদ্দে জাগা আছে। তে রাইক্কে হন্ডে? জোরে হন না, রাইক্কে হন্ডে? ও মিস্টার শয়তান, আতত রাখতি, মাথাত রাখতি, তুই মনত কা রালি? শয়তানে হদ্দে আঁই জায়গা চিনি, আল্লাহর নজর তোরার চেহারার মিক্কে নাই, মনর মিক্কে আছে দে, এতল্লাই আঁই ইন দিয়েরে নোংরা বানাই ফেলাই দি। ইতে দিয়ো নি, আঁরা গাধার মতো লইয়ো। এবার হ, আঁরা চালাক। আঁই হইতাম ন, অনরা হইবেন দে, আঁরা চালাক। গাধা ইন জোরে ন হত্তো। আঁরা চালাক। আঁরা গাধা। এতল্লাই কুত্তো মাঝে মধ্যে আঁরারে দেইলে আঁসে। কুত্তো আঁরারে চাই হদ্দে মনে মনে, তোরা না ওডা সার্টিফিকেটওয়ালা শিক্ষিত। তোরারে দেইয়েরে মানুষ অইবার ইচ্ছে মরি গিয়ে। ভাই, সত্যি গরি হন, হয় না ন হয়? এই ফুরা খেলা বেগ্গিন খেইল্লে দে হনে? ইতে চাইল চাইল্লে দে আঁরা বুঝিত ন ফারি। এবার যুবক অক্কল এক্কান আওয়াজ দি হইয়ো, যুদ্ধত জিতিবাল্লাই অস্ত্র যেদ্দুর দরহার, ইয়াত্তুনও বেশি দরহার অইলদে কৌশল। বউত দল উডি গিয়ে দে, অস্ত্র আছে, কৌশল নাই। আমেরিকারে বেগ্গুনে ডরায়, কিন্তু আমেরিকা যেত্তে চীনর নাম উডে, ফুছার গরন আমেরিকারে, ওয়া তোঁয়ারা মহাপরাশক্তি এন তেন, তোঁয়ারা ইবারে ডর কা? হদ্দে ইতের যে বুদ্ধি, আইফোন আজি আইস্যে দে বাজারত, রাতি ইতে made in China বাইর গরি ফেলে। ওয়া মাতো না। জীবনত হনোদিন ডিম 2 নম্বর অইবো কে কল্পনা ন গরে। মিস্টার চীনে ডিমও 2 নম্বর বানাইয়ে। আজিয়ে দেইলাম দে, মুরগিও বলে ইতে নিজে বানাদ্দে 2 নম্বরই। বুঝো ফান লাগ। বুঝে রে? কি আছে? 71 সালত কেউ কেউ অস্ত্র লই আইস্যিল। আঁর দাদা অক্কলত্তুন অস্ত্র ন আছিল, লাডি লই নাইম্মে দে। লাডি ইতারে ধরাই দি, ইতার অস্ত্র লই। বাঙালি জিত্তি দে বুদ্ধির জোরে। ও জোরে হঅ না বাজি। বাঙালি জিত্তি দে কি জোরে? বাঙালি অক্কল এন জাতি, জিক্কে ছাড়ি দিবে দো, আঁচুরি চলি আইবো। জোরে হঅ না। এবেলে ইতে যেত্তে ফারত উইট্টে, মাইনষে ফুছা গরের দে, তুই আঁচুর শিক্কোস না? হদ্দে না, তুই শিক্কিলি কেনে? হদ্দে আঁর দাদা এক্কান হতা হইয়ে, ওডা, তুই আঁর নাতি। চাইস, মইল্লে ইজ্জত লই মরিস। মইল্লে ইজ্জত লই মরিস। যতক্ষণ জান আছে লড়ি যাবি। আঁই ইয়ান মাইনতো যাই আত লইতে চাই, আত ঠেং লাইত্যে নি, আত ঠেং লাইতে লাইতে আঁই ফারত চলি আইস্যি। ইবা অলদে মেড ইন বাঙালি। ইবা অলদে মেড ইন, ভাইয়া জোরে হন না, ইবা অলদে মেড ইন। এবার কোরআনর আয়াত ফিট গরন। আল্লায় হদ্দে, ও আঁর বান্দা মনত রাইক্কো, فإن الشيطان للإنسان عدو مبين। এই শয়তান তোঁয়ারার বন্ধু ন, ইতে দুশমন। সুতরাং ইতে কিছু দিলে তোঁয়ারা ন লইয়ো। তো শয়তানে কি কি দেয়? নামাজ দেয়। জোরে হন না। মা বাবার সেবা দেয়। ইতে দিবো দে বেয়াদবি। আজিয়েত্তুন চিনিলাম দে বেয়াদবি ইয়ান শয়তানর। সুতরাং আজিয়েত্তুন হন ফরিবো দে, তোর গিন তোর হাছে রাখ। তুই না কিনতাম ন। যদি মনর ভুতর অহংকার আইয়ে, অনে হইবেন দে তোর গিন তুই রাখ। যদি মনর ভুতর আইয়ে উইতে রাস্তা বন্ধ কর, অনে হইবেন দে মিস্টার শয়তান, তোর গিন তুই রাখ। তুই নাই লইতেন ন। শয়তানে হইবো দে কিয়া? অনে হইবেন দে এতদিন গাধা আছিলাম দে, তুই যিয়ান দিয়োস ইয়ান লই দি। আজিয়েত্তুন আঁই আল্লাহর বান্দা, আল্লাহর প্রেমিক, নবীর প্রেমিক, চালাক অইবার চেষ্টা গরির দে। ডঁর গরি হন না সুবহান। আরেক্কানা জোরে হন না সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি। ওয়া আলা আলি। ইবা তো এনে মাহফিলত আইস্যন দে আওয়াজ ইবাত ফইজ্যন দে, ঠিক আছে না? চাই, এইবার এগ্গুয়া চিটাইঙ্গি আওয়াজে দরুদ শরীফ ফরন চাই। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি মাওলানা। একবার হন সুবহানাল্লাহ। সূরা বাকারা আয়াত নম্বর 186। মনত থাইবো না? সূরা, আরেক্কান আস্তে গরি হন না, সূরা, আয়াত নম্বর 100। আল্লায় হদ্দে নবীরে দি, ও নবী, অনর উম্মত, আঁর বন্দারে হইবেন দে, কেউ যদি আঁর ঠিকানা ফুছার গইত্তো আইয়ে, অনে হইবেন দে ইতারে, আঁই ইতার হাঁছে আছি। ইতার ডাহনর উঁয়ারে উঁয়ারে আঁই উত্তর দিয়ুম। এবেলা আইয়ুন। এক্কানা মনোযোগ। سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان। সুবহানাল্লাহ হন না বাবা। তার মানে কি হইত ফারন নি? ভাইয়া, আঁই হইয়ুম দে পূর্ব ধলইবাসী, অনরা হইবেন দে হাজির, ঠিক আছে না? ও পূর্ব ধলইবাসী, আঁই হইতে এক্কান সময় লাইগ্যে না? অনরা উত্তর দিতে এক্কান সময় লাইগ্যে না? এবার কোরআনর আয়াত তো ইয়ত ফিট গইল্লে বুঝিবেন। আল্লায় হদ্দে, আঁর বন্দার হাঁছে আছি, ডাহিলে আঁই উত্তর দিয়ুম। এবার আয়াত বিল আয়াত, আল্লাহ কোরআনত অন্য জাগাত হদ্দে, فاذكروني أذكركم। সুবহানাল্লাহ হন না বাজি। ইন্দি হদ্দে আঁই ইতারার হাঁছে আছি, ডাহিলে আঁই উত্তর দিয়ুম। ইন বউত বড় দয়া ন না ওয়া? আঁরা হদ্দে আল্লাহ, আল্লাহ হদ্দে বান্দা। বউত এক্কান মধুর সম্পর্ক ন? এদ্দুর দন ইয়ানে তো আঁরার লাই বড় দয়া। কিন্তু আল্লায় দয়া দন বন্ধ ন গরে। আরেক জাগাত হদ্দে, ও নবী, অনর উম্মতরে হইয়ুন, আঁর বান্দারে, فاذكروني أذكركم, আঁর বান্দা অক্কল আঁরে ডাইকতে দেরি অইবো দে, উত্তর দিতে দেরি অইতো ন আঁই আল্লাহর। সুবহান। فاذكروني أذكركم، فاذكروني أذكركم। আঁর বান্দা আঁরে ডাইকতে দেরি, আঁই উত্তর দিতে দেরি অইতো ন। এবার বান্দায় ফুছার গরের দে মাইল্লে ফিরের, আঁর মতো গুনাগার আর কেউ? মাতন, আঁর মতো গুনাগার আর কেউ? আঁর মতো বাটফার আর কেউ? আঁর মতো অপরাধী আর কেউ? ও আল্লাহ, এদিন সম্মান কিল্লাই দিতে লাইগ্যো দে? আল্লায় হদ্দে শুধু আঁর নবী মুস্তাফার উম্মত অইয়্যে যেতাল্লাই দিদ্দে, সুবহান। তইলে আঁরার দাম অইয়্যে দে নবীর লাই। সুবহানাল্লাহ, ইবা জোরে হন ফরিবো। ভাইয়া, এক্কান হতা মনত রাইবেন, কিছু বিষয় লই হইজ্জা গরন যায়, আবার কিছু বিষয় আছে দে হইজ্জা গরন ন যায়। আঁই কি বুঝাইত ফাইল্লাম না? অনারার এন্ডে জাগা সম্পত্তি লই হইজ্জা আছে না? দেওয়াল লই হইজ্জা আছে না? রাস্তা লই হইজ্জা আছে না? কিল্লা আছে হইত্তারন নি? মানুষ হইজ্জা উইয়ান লই গরিত্তারে যিয়ান পরিবর্তন গরন যায়। আঁই হইলাম দে দেওয়াল ইবা ইয়ুত দিয়ুম। আঁর বদ্দায় হদ্দে ন, ন, ইবা ইয়ুত দিয়ুম। তইলে দেওয়াল ইবা ইয়ুত দিবার সুযোগ আছে, ইয়ুত দিবার সুযোগ আছে, পরিবর্তন গরার সুযোগ আছে, তইলে হইজ্জা আছে। ভাইয়া মাতন না। এবেলা আঁই হইয়ুম, অনারা হইবেন দে হইজ্জা আছে না নাই, অনারা হইবেন দে। দেওয়াল লই হইজ্জা, ঘর লই হইজ্জা, রাস্তা লই হইজ্জা, ফানি লই হইজ্জা, টিঁয়া লই হইজ্জা, ব্যবসা লই হইজ্জা, ছাগল লইয়েরে হইজ্জা, ছাগল লই হইজ্জা, সূর্য লই হইজ্জা, আরে জোরে হন না, কুয়াশা লই হইজ্জা, ফানি লই হইজ্জা, কিয়া? ইতা হদ্দে তোত্তুন মন চাইলে তুই গরগো, আঁই হইজ্জা গইল্লে কি সূর্য ইবা পূর্ব মিক্কা পশ্চিম মিক্কা উঠিবো না ওডা? আঁই পরিবর্তন গরিবার ক্ষমতা নাই, হইজ্জা গরিবার দরহার। ভাই, এক্কান জিনিস বুঝিবেন, যিয়ান পরিবর্তন গরন যায়, ইয়ান লই হইজ্জা গইল্লে মানা যায়। আর যিয়ান পরিবর্তন গরন ন যায়, ইয়ান লই হইজ্জা গরন মানি টাইম ওয়েস্ট, বোকামি ছাড়া কিছু ন। এবার হন সূর্য পূর্ব দিকে তোলে হনে? হইজ্জা গরি লাভ? সূর্য পশ্চিম আকাশে ডুবায় হনে? হইজ্জা গরি লাভ? হায়াত দেয় হনে? হইজ্জা গরি লাভ? মৃত্যু দেয় হনে? হইজ্জা গরি লাভ? কোরআন দিয়ে হনে? হইজ্জা গরি লাভ? আঁরার নবীরে নবী বানাইয়ে হনে? হইজ্জা গরি লাভ? রহমাতুল্লিল আলামিন বানাইয়ে হনে? হইজ্জা গরি লাভ? আসমানত লইগিয়ে হনে? আরো জোরে হন না। হইজ্জা গরি লাভ? মেরাজ দিয়ে হনে? হইজ্জা গরি লাভ? ইবা অলদে আউট অফ হইজ্জা। ইবা হইজ্জার বাইরের সাবজেক্ট, আঁরা হইজ্জা গরিদ্দি। মাতো না বাজি। আগে বুঝন ফরিবো তো, ইবা কি হইজ্জার সাবজেক্ট নাকি হইজ্জার সাবজেক্ট ন? আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। অবদ্দা বুঝান যদি খুলি যাইবো, হইজ্জা গরিবার টাইম ফাইতান ন, এত শুধু নিজর দোষ তোয়াইতে তোয়াইতে শেষ অই যাইবেন। আর যে নিজরে দোষী ভাবে, আল্লাহ তারে মাফ গরি দেয়, ডঁর গরি হন সুবহানাল্লাহ। যে অইন্যর দোষ গোফন গরে, আল্লাহ তার দোষরে গোফন রাহে। যে অইন্যর সম্মান রক্ষা গরে, আল্লাহ তার সম্মানরে বাড়াই দেয়। যে অইন্যর লাই রাস্তা খুলি দেয়, আল্লাহ তার লাই 10 রাস্তা খুলি দেয়। যে অইন্যরে 1 টিঁয়া দেয়, আল্লাহ তারে 10 টিঁয়া দেয়। যে অইন্যরে ভালোবাসে, আল্লাহ তারে ভালোবাসে। সুবহানাল্লাহ। সিস্টেম অলদে ইবা। এই নিয়মর বাইরে দ্বিতীয় হনো সিস্টেম। এবার আঁরা যদি সত্যিকার লাভ চাই, আঁরা যদি সত্যিকার চালাক অই, এই নিয়মত যন ছাড়া দ্বিতীয় হনো উপায়? ভাইয়া হন না, দ্বিতীয় হনো উপায়? আচ্ছা, আল্লাহ আঁরার নবীরে যে ক্ষমতা দিয়্যে ভাই, আঙ্গুল তুইল্লে দে, অঁল তুইল্লে দে, চান ইবা অইয়্যে না? এই নবী কিল্লা ওয়া তাইফর ময়দানর মধ্যে ফাত্তর হাদ্দে? মাতো না, মাতো না। যে নবীর ঘরর মধ্যে আল্লাহ জিব্রাইলরে ফাটায় প্রত্যেক দিন, যে নবীর ঘরর মধ্যে জান্নাতত্তুন জিনিস আইয়ে, এই নবী বলে 3 দিন ভাত ন হায়, হানা ন হায়। আচ্ছা, নবী যদি একবার হইতো, আল্লাহ, মুসা নবীর উম্মতরে মান্না সালওয়া দিতা লাইগবো দে, দিয়ো দে না। আঁর নবী, আঁই শ্রেষ্ঠ ন না, আঁর উম্মতরে দিয়ো, ন দিতো? ন দিতো না? তে এই নবী কিল্লা ফেডর মধ্যে ফাত্তর বাইন্ধি দে? নবীয়ে হদ্দে, আল্লাহ দিলে দিত ফারে। তোঁয়ারে সুযোগ দিবো, তুঁই ন লইয়ো। ধৈর্য ধরো, ধৈর্য ধরো। সুবহানাল্লাহ হন না। তুঁই ধৈর্য ধরো। আল্লায় বান্দাত্তুন যেদিন জিনিস ফছন্দ গরেন, এর ভিতরে এক্কান বড় জিনিসর নাম অলদে ধৈর্য। তো ধৈর্য তো হষ্ট ছাড়া নয়। এতাল্লাই নবীয়ে হদ্দে, আল্লাহ তুঁই আঁরে ইন্না আতাইনাকাল কাউসার চাবি দান গইজ্জো, ওয়া রাফা'না লাকা যিকরাকর তাজ দান গইজ্জো, রাহমাতুল্লিল আলামিনর চাদর দান গইজ্জো, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদার power of attorney দান গইজ্জো। তারফর আঁই হষ্ট লইয়ুম দে, তারফর আঁই দুঃখ লইয়ুম দে, তারফর আঁই ক্ষুধা লইয়ুম দে। জগতে হদ্দে কিয়া? নবীয়ে হদ্দে আঁই যেন ধৈর্য ধরি দেহাইত ফারি। কিয়া, আঁর আল্লাহ ধৈর্য ধরাইলে ফছন্দ গরে। সুবহানাল্লাহ হন না ভাই। এবার নবীয়ে যদি হানার হষ্ট সইজ্য গরিত ফারে, ইনশাআল্লাহ আঁরা চাইলেও, জোরে হন না, আঁরা চাইলেও, নবী যদি ফর আত্মীয় স্বজনর, পরিচিত মাইনষর, অপরিচিত মাইনষর আঘাত সইজ্য গরিত ফারে, চুপ গরিয়ারে আল্লাহর মিক্কে শুকরিয়া আদায় গরিত ফারে, আঁরাও ইনশাআল্লাহ। ভাই, এক্কানা জোরে হন না, আঁরাও ইনশাআল্লাহ। কিল্লা ধরিবেন হইত ফারন নি, উনন। ক্ষমতা আছে, মারির পরিবর্তে মাইর দিয়ন, অনে শক্তিশালী ন। মারিবার ক্ষমতা আছে 500। যা বেডা, আল্লাহর মিক্কে চাই তোরে মাফ গরি দিলাম। মাফ গইজ্জুন দে হন্ডে? জাগার নাম হন না। অনারার জাগার নাম অনারা ভুলি গেলে অইবো না। মাফ গইজ্জুন দে হন্ডে? ধলই, ধলই। পূর্ব ধলই। মাফ গইজ্জুন দে পূর্ব ধলই। চাই থাইক্কি দে রবন্ডত্তুন। ওয়া জোরে হন না সুবহানাল্লাহ। রবে বেগ্গিন দেইক্কি না? ভাইয়া, রবে বেগ্গিন দেইক্কি না? রবে বেগ্গিন উন্নি না? দয়া কেনে ফাই ইয়ান উনতাম হইদ্দি। বেগ্গিন রবে দেইক্কি না? আল্লায় ফেরেশতারে ফুছার গরেদ্দে, "কিরে ওডা? আঁর বন্দারে দুয়া ঘুষি মাইজ্জিল দে ন নাইতে?" হদ্দে আল্লাহ, অ। "ইতে ন মারে?" হদ্দে আল্লাহ, ইতে আগে অইলে মাইত্তো, ইতে এহন ন মারে। কিয়া ন মারে? হদ্দে ইতে উন্নি দে, তুঁই বলে মাফ গরি দিলে খুশি অ। এতাল্লাই ইতে গোস্সারে থামাইয়েরে মাফ গরি দিয়ে দে। আল্লায় হদ্দে ইতে আঁর মিক্কে চাইয়েরে, ইতারে যদি মাফ গরি দিত ফারে, আঁই ইতার গুনাহ মাফ গরি দিত ফারি। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ, আঁই আল্লাহ ইতার সারা জীবনর গুনাহরে মাফ গরি দিই। এইল্লা গরি ফাও দে ভাই। আঁরা মনে গরি দে ইতার ফাতর বার হারি ফেলাইলে আঁরগান বাড়ি যাইবো। বাড়াইতো যদি মন চায় এক্কান হাজ গরিবেন। যা আইবো আল্লাহর নামে দিয়াত থাইবেন। আর কেনে জোরে হন না? 10 টিঁয়া হামাইলে 2 টিঁয়া দন। 2 টিঁয়াও যদি দিন ন ফারন, মাথাত এক্কান আত বুলাই দন। মাথাত যদি আত বুলাইও দিন ন ফারন, মুচকি হাসি এক্কানা হতা হন। এই হতা ইয়ানে, মান জা বিল হাসানাতে ফালাহু আশরু আমসালিহা। এক আল্লায় হদ্দে যেয়ানল্লাই এক দিবো, আঁই সর্বনিম্ন তারে 10 গুণ বেশি দান গইজ্জুম। সুবহানাল্লাহ। এতাল্লাই সিডেঙ্গে এক্কান হতা আছে, দানে হনো দিন ধন ন হমে। ও আঁর ইকোনমিক্সর ভাই অক্কল, আঁরে এক্কান অঙ্কন বুঝাই দিবেন। 10 টিঁয়া আছে, 4 টিঁয়া অনে দান গরি দিয়ন। হিসাবে কি লাভ না লস? লস। 10অত্তুন 4 গিয়ে, বাকি আছে হত? তো হিসাবে কি? ভাইয়া জোরে হন, হিসাবে কি? স্যারর চোগে লস, স্যারর চোগে, মার চোগে, জোরে হন না, বাবার চোগে, ব্যাংকর চোগে, আল্লাহর রহমতর চোগত। সুবহানাল্লাহ হন না। ওসমান গনি জিন্নুরাইনে হদ্দে, আহা, কেনগরি বুঝাইতাম আঁই অনারারে। সমস্যা? হ্যাঁ, ঠিক আছে, ঠিক আছে, সমস্যা নাই। এন্ডে বেগ্গুন আজি ফঅল অক্কল আইস্যে দে। নাই ফানলার ফঅল। ও এক্কান হতা মনে রাইবো, গোস্সা অইলে অইবো, পৃথিবীর সবচাইতে সুখী মানুষ অইলদে ফঅল। ইতার নান সুখী আর কেউ নাই। শীতকালে ফানিত নামি বই থাহে, গরম হালে হম্বল গদ্দি বই থাহে। ইতার নান সুখী আর আছে না? আঁরার আঁশি আছে না নাই? আঁরার সুখীর নিদর্শন কি দেহাই? আঁশি। সত্যি গরি হন, ফঅলর আঁশি হনদিন দেইক্কন না অনারা? ফঅলর আঁশি ন দেহন? ফঅল আঁশিলে চাইয়ন একবার। হারন ইতার আঁশি ইবা এন্ডেত্তুন আইয়ে দে, রিয়েল, রিয়েল। আঁরা যিন আঁশি বেগ্গিন পোস্টমর্টেম গইল্লে, এন্ডে বেগ্গিন ফরমালিন ফাইবো দে। মাতন না বাজি। আঁরার আঁশির ভুতর কি ফা যাইবো দে? ফরমালিন, উগ্গা রিয়েল আঁশি নাই। বিশেষ গরি আঁর মা বইন অক্কলে, যারা বউ অক্কল আছে, আরা দিন ভর বিভিন্ন হষ্ট গরি জামাই বউ ভুতর হইজ্জা লাগি ঘরর ভিতরে রুম ফাড়াই ফেলি, বাইরে যাতে মেহমান আইস্যে, দরজা খুলিয়েরে, আঁর বইনে, আঁর বইনে। অথচ 2 মিনিট আগে ঘরর ভুতর কি চইল্যে দে? WWF। মাতো না, মাতো না। মাইনষরে বুঝতে দিই না। কিয়া? ঘরর বউ ন না, ইবা হাঁদিলে তো আবার দোষ অই যাইবো। ঘরর বউ ন না, ইবা মুখ খারাপ গরি তাইলে তো কেনে দোষ অই যাইবো। ঘরর বউ ন না, মেহমানদারি ন গইল্লে তো দোষ অই যাইবো। বেক দোষ ঘরর বউর। ও জোরে হঅ না। এইল্লা কিছু আছে না? আঁই আঁর মা অক্কলরে হইয়ুম দে, ফোয়ার বউরে বউ ন ভাইব্বো। মাইয়্যা ভাবো, মাইয়্যা, মাইয়্যা। আর ইয়ানও যদি ভাবিত ন ফারো, আঁই অদমর এক্কান হতা রাহো, ইবা কিয়ো নয়, তোঁয়ার আল্লার বান্দা তো, আল্লার মিক্কা চাইয়েরে আল্লার বান্দা হিসাবে বউ ইবারে গ্রহণ গরো, অউরি ইবারে গ্রহণ গরো। তুঁই অউরিরে সম্মান গরিবা দে আল্লার মিক্কা চাই, তুঁই বউরে মহব্বত গরিবা দে আল্লার মিক্কা চাই, সম্পর্ক ইবা।